నమస్తే అండి, వెల్కమ్ టు విజయమ్మ వంటలు. మీరు ఫస్ట్ టైం నా ఛానల్ చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియోలో మనము రుచిగా ఉండే చికెన్ పలావ్ ఎలా చేయాలో చూద్దాము. తయారీ విధానంలో ముందుగా 1 కిలో చికెన్ని బాగా క్లీన్ చేసుకొని పెట్టుకొని ఉప్పు, కారం, పసుపు వేసి మ్యారినేట్ చేసుకొని పక్కన ఉంచుకోవాలి. అలానే బాస్మతి బియ్యం 4 కప్పులు తీసుకొని బాగా కడిగి 30 నిమిషాలు నానబెట్టుకొని ఉంచుకోవాలండి. ఒక వెడల్పాటి ప్యాన్ అన్నా లేకపోతే గిన్నెన తీసుకొని మీడియం ఫ్లేమ్లో మనము వేడి చేయాలి. దాంట్లోనే మనము ఇప్పుడు 3 టేబుల్ స్పూన్ల నూనె వేసుకోవాలి. ఈ నూనెతో పాటు ఇంకా 3 టేబుల్ స్పూన్ల నెయ్యి కూడా వేసుకోవాలి. ఇప్పుడు నూనె నెయ్యి మొత్తం వేడెక్కాక ఇప్పుడు మనం దీంట్లో 10 నుంచి 15 వరకు జీడిపప్పును వేసుకుంటాము. ఈ జీడిపప్పులను మనము దోరగా గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు మనం దీన్ని ఫ్రై చేసుకోవాలి. ఇలా గోల్డెన్ బ్రౌన్ కలర్ బాగా మంచిగా ఫ్రై అయిన జీడిపప్పుల్ని ఒక బౌల్లో తీసుకొని మనము పక్కన పెట్టుకోవాలి. ఇదే వేడెక్కిన నూనెలో మనము 4-5 బిర్యానీ ఆకులు వేసుకోవాలి. ఇంకా 4-5 లవంగాలు, 2-3 ఇలాచి, 3-4 దాల్చిన చెక్క చిన్న ముక్కలు, 1 టీ స్పూన్ షాజీరా ఇవన్నీ వేసుకొని బాగా ఫ్రై చేసుకోవాలి. అలానే 2 పెద్ద ఉల్లిపాయలు ముక్కలుగా చేసుకున్నవి, ఇంకా పచ్చిమిర్చి 4 నుంచి 5 వరకు తీసుకున్నవి ఇవన్నీ బాగా ముక్కలు చేసుకొని ఇవి కూడా ఈ నూనెలో వేసుకొని బాగా ఫ్రై చేసుకోవాలి. కొన్ని కరివేపాకు ఆకులు కూడా వేసుకొని మొత్తం బాగా కలుపుకొని కొంచెం దూరగా మనము ఉల్లిపాయలు మగ్గేంత వరకు వేపుకోవాలండి. దీంట్లోనే మనం కొంచెం ఉప్పు వేస్తే ఉల్లిపాయలు తొందరగా మగ్గిపోతాయి. రెండు నుంచి 3 నిమిషాల తర్వాత మనం చూస్తే ఉల్లిపాయలు, పచ్చిమిరపకాయలు మంచిగా దూరగా వేగిపోయాయండి. ఇప్పుడు మనం దీంట్లో 1/2 కప్ పుదీనా, 1/2 కప్ కొత్తిమీర ఇవి వేసుకొని బాగా కలుపుకోవాలి. ఇంకా దీంట్లోనే మనము 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసుకోవాలి. మొత్తం పుదీనా, కొత్తిమీర, అల్లం వెల్లుల్లి పేస్ట్ మొత్తం అంతా బాగా కలుపుకోవాలి. 2 మీడియం సైజు టమాటాలు ముక్కలుగా కట్ చేసి పెట్టుకున్నవి వేసుకోవాలి. ఇంకా 1 టేబుల్ స్పూను ఎండు కొబ్బరి పొడి, 2 టేబుల్ స్పూన్ల ధనియాల పొడి ఇవన్నీ వేసుకొని బాగా అన్నీ బాగా కలిసేటట్టు బాగా కలుపుకోవాలండి. ఇప్పుడు మనము దీని మీద మూత పెట్టుకొని ఒక 4 నుంచి 5 నిమిషాల వరకు టమాటాలు మనకు మగ్గేంత వరకు మనం దీన్ని ఉడికించుకోవాలి. ఇప్పుడు మూత తీసి చూస్తే మనకి టమాటాలు బాగా మెత్తగా మగ్గిపోయాయి. ఇప్పుడు మనం మ్యారినేట్ చేసి పెట్టుకున్న చికెన్, 1 టీ స్పూన్ పసుపు, 1 టీ స్పూన్ కారం, 1 టీ స్పూన్ ఉప్పు ఈ 3 వేసుకొని మ్యారినేట్ చేసి పెట్టుకున్నవి ఆ చికెన్ వేసుకోవాలి. ఇంకా 1 టేబుల్ స్పూన్ గరం మసాలా, 1 కప్పు పెరుగు ఇవన్నీ వేసుకొని ఇవన్నీ బాగా కలుపుకోవాలండి. మసాలాలన్నీ బాగా చికెన్కి పట్టేటట్టు బాగా కలుపుకోవాలి. ఇప్పుడు మనం మూత పెట్టేసుకొని చికెన్ మనకు సగం ఉడికేంత వరకు అంటే ఒక 6 నుంచి 7 నిమిషాల వరకు మీడియం ఫ్లేమ్లో మనం ఉడికించుకుంటే చికెన్ మనకు సగం వరకు ఉడికిపోతుందండి. అంతవరకు మనం దీన్ని ఉడికించుకోవాలి. మూత తీసి చూస్తే మనకు చికెన్ ఇలా మంచిగా సగం ఉడికి ఉంటుంది. దీంట్లో మనము 4 కప్పుల బాస్మతి బియ్యాన్ని 30 నిమిషాలు బాగా కడిగి నానబెట్టేసుకొని ఆ బియ్యం ఒక్కటే మనం దీంట్లో వేసి బాగా చికెన్, బాస్మతి బియ్యం బాగా కలిసేటట్టు బాగా కలుపుకోవాలండి. మొత్తం బాగా కలిపాక 4 కప్పుల బాస్మతి బియ్యంకి ఇక్కడ నేను 7 కప్పుల
నీళ్లు తీసుకున్నాను. నీళ్లు వేసుకొని బాగా కలుపుకొని పలావ్కి సరిపడినంత ఉప్పు కూడా ఇప్పుడే వేసుకోవాలండి. ఉప్పు వేసుకొని ఒకసారి బాగా కలుపుకొని ఇప్పుడు హై ఫ్లేమ్లో మనకు మొత్తము చికెన్ బాస్మతి బియ్యం బాగా ఉడికేంత వరకు మనం హై ఫ్లేమ్లోనే మూత పెట్టకుండా మనం దీన్ని ఉడికించుకోవాలండి. 10 నిమిషాల తర్వాత చూస్తే మనకి ఇక్కడ బాస్మతి బియ్యం అనేది చాలా మటుకు ఉడికిపోయింది, చికెన్ కూడా ఉడికిపోయిందండి. ఇప్పుడు మనం ఫ్లేమ్ని లో చేసుకొని మూత పెట్టేసి అన్నం మనకు మగ్గేంత వరకు మనం దీన్ని ఉడికించుకోవాలండి. దీనికి కనీసము 5 నుంచి 8 నిమిషాలన్నా పడుతుంది. ఫ్లేమ్ మాత్రం మనకి లోలోనే ఉండాలి. 5 నుంచి 8 నిమిషాల తర్వాత చూస్తే మనకి ఇక్కడ అన్నం అనేది పర్ఫెక్ట్గా మనకి ఉడికిపోయింది. పొడి పొడిగా చాలా బాగుందండి. చికెన్ కూడా మనకి ఉడికిపోయిందండి. సో చికెన్కి బాగా మసాలాలు అవన్నీ బాగా పట్టేశాయి. ఇప్పుడు మనం ఫ్రై చేసి పెట్టుకున్న జీడిపప్పు అలాగే కొంచెం కొత్తిమీర వేసుకుంటే మన చికెన్ పలావ్ అనేది రెడీ అయిపోయిందండి. చాలా టేస్టీగా యమ్మీగా చాలా బాగుంటుంది. చికెన్ పలావ్తో పాటు మనము రైతా, సాలన్ ఏదన్నా స్పైసీ గ్రేవీస్ తీసుకుంటే చాలా టేస్టీగా ఉంటుంది. మీరు కూడా తప్పకుండా ట్రై చేసి ఎలా ఉందో నాకు కామెంట్ సెక్షన్లో చెప్పండి. ఫేస్బుక్, ఇన్స్టాగ్రామ్ విజయమ్మ వంటల్ని మీరు తప్పకుండా ఫాలో అవ్వగలరు. ప్లీజ్ డూ లైక్, షేర్, సబ్స్క్రైబ్, కమెంట్ టు విజయమ్మ వంటలు. బెల్ ఐకాన్ మీద క్లిక్ చేస్తే మా ఫర్దర్ నోటిఫికేషన్ అనేది మీరు చూడగలరు. ఇంకొక టేస్టీ రెసిపీస్తో కలుస్తాను. బాయ్.